สบายดีพี่น้อง สบายดีตอนบ่ายๆ ขึ้นจากไปเกี่ยวข้าวซอยหญิงเจี๊ยบมา ฝนสิยี่ๆ มาอีกแล้ว มัดข้าวซอยน้องจากแล้วล่ะ เจสซี่เขาก็ขึ้นมา มันจะมาอีกแล้ว ซุมมัน หน้าพัดแห้ง มา มาสิมัดซอยนี่ โพดโพดพี่น้องเอ้ย สบายดีพี่น้องเอ้ย เต็มร่างอยู่นะคะ เสร็จแล้ว โอ้ย เพิ่นหือหลายบ่ เจเจี๊ยบหือหลายบ่ มีแต่หือหยัง มีแต่ตัด มีแต่ตัด ฝนสิมาอีก ตัดฝนสิมาอีกแล้วพี่น้อง ว่าแต่แดดออกมาใส่แล้วข้าวก็แดงไว้อยู่เด้อพี่น้องเอ้ย ข้าวกลางก็แดงหมดเลย บ่ได้ก็สิบ่เหลือแล้ว เอาแห้งดิ พอหาไหนยิบๆ มาแล้วได้ ยิบมาแล้วบาดนี้เขาสิตายล่ะค่ะ อันนี้ก็ใส่ค่ะ ใส่บ่ทันค่ะ นี่ค่ะ บ่มีลม เมื่อวานคือลมวงๆ อยู่ บ่มีแล้ว มื้อนี้นะ ได้ก็ต้องมาแหละฝน ผู้ใดก็ตัดหลายได้มื้อนี้นะ คือป้าแก้วกับห้องก็ตัดมื้อนี้ ข้าวก็แดงไวๆ บ่อยว่าแดดออกมาใส่ พูด เกี่ยวแล้วแหละ เฮือนแฮมนี่แหละ เบิ่งทรง ปิดฝน ปิดฝนพอดี บัดเกี่ยวของซุมเฮา มันวิดแน่ของเฮาแล้ว ปีกายนี่กินข้าวดำอยู่เบิดปี ปีนี้บ่กินข้าวดำ เหรอ แต่ว่าข้าวสิหมดในเล้าไว้อยู่เบิ่งทรงปี มันสิกินข้าวแซ่บ เออ เดี๋ยวนี้ก็เริ่มกินข้าวแซ่บแล้วพี่น้อง เพราะว่าย่านข้าวเบิดอีกแล้ว ข้าวพันข้าวอ่อนได้พี่น้องเอ้ย ข้าวกลางนี่ บ่แม่นตัวนอนเด้อ ไปซีมาเนี่ย นี่ว่าหนึ่งน่ะเม็ดเหลื่อมขาวใสคือหยัง มาแล้วค่ะ ยัง ก็ได้ไปเอาตัวนั้น มัดแน่นๆ เลยเด้อทิพย์เอ้ย ข้าวก็บ่หลายดอกพี่น้อง ได้สองรถนี่ล่ะ ก็บ่ทันตกเดี๋ยวนี้ดอก หากแต่ว่ามื้อแลงนี่สิบ่เหลือฝนนะ ตกแน่นอน อ้าว มีที่ไหนไม่แดดก็บ่มี อ้าว แห้ง แห้ง รถสุดท้ายแล้ว คนใส่ดิ ล่นมาหอมกลางโลด ฟ้าก็ขึ้น เออ ในเฮือนน่ะบ่ เสารถไถก็บ่เต็มปานใดพี่น้อง เราก็ซื้อมาให้หน่อย ใส่ดีๆ นำก่อนนะกะเฮีย แล้วค่ะ เสร็จไปอีกหนึ่งภารกิจค่ะ อุ้ย ไปขอใบตองนำแหน่ปะ คนเขานี้คนค่ะ ไปขอใบตองข้าวหนึ่งไว้ ก็ไว้ ตากไว้มันแห้ง มื้ออื่นเขาก็จะห่อ เออ เอา ไปเอาใบตองต่อพี่น้อง ก็ไว้ตากแดดไว้มันแห้ง เอาลงไป เอาตัวมันนอนโพด เออ เอารถกันนั่น ก็เราก็สิไปฟันนั่นนะบ่ เอาใบตองไว้ห่อขนมมื้ออื่นพี่น้อง มื้ออื่นสิออกพรรษาแล้วพี่น้องเอ้ย เฮ็ดขนมอีกก็ ใส่บาตรมื้อใด วันพฤหัสจ้ะ วันพฤหัส ตอนเช้า แต่ว่ามื้ออื่นนี่ก็ยัง ได้การสูงนะ ไปผูกแขนอันแม่น้องวินัทพี่น้องเอ้ย แล้วลงมาแต่ปากซองพู้นแล้ว ลงมาแล้วก็จังห่อ โอเค ใบตองกล้วยตัวนี้ นี่ ยืดเทิงบ่อนี่ ต้นใหญ่ ต้นสูงนี่ ใบมันงาม เอาขึ้นไปตากอยู่เฮือน ระวังตะพังเจือนเด้อ ผมได้ผมมันนั่นน้ำซ้อม เออ ใบตัวเลิก ต้นใหญ่นั่น ต้นใหญ่มันคือใบแบบใหญ่ ใบมันอยากสอนนะ บ่เฮ็ดหลาย เฮ็ดแต่พอได้อันใส่บาตรพี่น้อง จะขวดจังได้ไปเอาอีกทั้งนั้น เออ มันมีปีก ไปเอาต้นทั้งนั้นก็ได้เด้นะ ให้บ่อนในต้นน้อย ซุมแถวนั้นนะฮะ เลือกเอา กว้างแท้ โอ้ ฮ้อนพี่น้อง มันก็ได้หลายเติบละ ร้านตับแตก เราอยากโดดน้ำใช่ปะ ไปสิได้อาบน้ำเพื่อฮ้อน ขึ้นเลยปะ ขึ้นเลยแล้วไป นี่แหละพี่น้องเอ้ย คนก็ขึ้นมาไว้ในกล่องตารางเฮือนเจซีนี่แหละ เพราะว่ากลัวฝนมันตกพี่น้องเอ้ย พอดีได้สองรถ บ่เต็มเท่าใด เข้าสามสี่ไฮ่ ว้าย ฮ้อนเมื่อยเด้ เอาไปได้กา หอบอันเข้าแล่นหนีฝนอยู่จ้ะพี่น้องเอ้ย ขึ้นมาแต่อันเฮือนเจ๊เจี๊ยบแล้วก็แล่นมาใส่เลย ต่อนะคะ กลัวฝนฮำค่ะพี่น้อง เป็นว่าคลิปนี้ก็สิจบไว้ส่ำนี้ก็นะคะพี่น้องเอ้ย ขอบคุณหลายๆ ที่เข้ามาเป็นกำลังใจให้เจซี ด้วยดีเสมอมา ขอบคุณหลายๆ ค่ะ สบายดี เมื่อยค่ะ ฮ้อนค่ะ